ญาติโยมจะได้ฟังท่านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งท่านพระครูก็จะได้มาเตสน์น้ำเตสน์ธรรมหื้อญาติโยมตังหลายได้ฟัง แต่เนื่องจากว่าวันนี้ท่านพระครูเปิ้นติดภาระไปปฏิบัติศาสนกิจ บ่สามารถตี้จะมาดำเนินรายการได้ อาตมาภาพก็หันว่าเวลานั้นว่างอยู่ ก็วันนี้ได้ทำหน้าที่แตนท่านพระครู ต๋ามปกติแล้ว เวลาอาตมาภาพก็มีวันจันทร์ ดำเนินรายการไปเมื่อตะวาแล้ว ทุกวันจันทร์ก็มาปะญาติโยมทุกท่าน ซึ่งก๋านจัดรายการของอาตมาภาพนั้นก็เป๋นธรรมบรรยายเป๋นส่วนใหญ่ บ่ว่าจะเป๋นรายการเมื่อเจ๊าตี๋ 5 ตี๋ 3 บ่ว่าจะเป๋นช่วงสนทนาธรรม ช่วงก่อนนั้นก็สนทนาธรรมกับท่านพระครูสุเมธธรรมเสวี วัดม่อนฤๅษี ทุกวันพุธ หลังจากเข้าพรรษามาก็ปรับเวลาหื้อญาติโยมตังหลายได้ฟังธรรมกั๋นตลอดพรรษา จันทร์เถิงศุกร์ บ่าย 3 เถิง 5 โมงแลง แล้วก็จะต่อเวลาไปจ๋นเถิงสิ้นปี๋ปู๊นเลย ทุกวันจันทร์เถิงศุกร์ ญาติโยมก็จะได้ฟังเตสน์ธรรมไปจ๋นเถิงสิ้นปี๋ ปี๋หน้าเฮาก็ก้อยมาว่ากั๋นแถมใหม่ วันนี้ก็ถือว่าเป๋นโอกาสดีตี้อาตมาภาพจะได้มาเตสน์ธรรมเมืองนะ หื้อศรัทธาญาติโยมตังหลายได้ฟัง ก็ในรอบปี๋ก็ฮะ ปี๋นี้ก็มาเตสน์ธรรมเมืองออกวิทยุเหียวันเนี้ยเนาะ ญาติโยมเนาะ โอ้ กู้เตื้อก็เตสน์วันศีลหื้อญาติโยมในวัดนี้ฟังอยู่ กู้ศีล สลับกับพระลูกวัดเณรเขาเตสน์กู้เจ๊า ก็วันนี้มีโอกาส เขาหนทีก็ว่าจะเอาธรรมมหามูลนิพพานสูตรมาเตสน์ มาเปิดผ่อก็คำนวณกับเวลาก็คงจะบ่ตัน เพื่อสรุปแถมเนาะ ธรรมมหามูลนิพพานสูตรนี่ยาว ก็ใจ๊เวลาเกือบ 45 นาที 50 นาที เพื่อเฮาสรุปแถม 10 กว่านาทีก็ โอ้ กั๋วเวลาบ่ตัน ก็เอาเป๋นว่ายกไปวันจันทร์ เดือนตุลานี่ญาติโยมจะได้ฟังธรรมสองผูกเนาะ ธรรมเมืองนะ วันจันทร์หน้าวันตี้ 25 อันนี้ฮับไว้เนาะ เอาธรรมมหามูลนิพพานมาสูตรมาเตสน์ หลังจากนั้นก็เข้าสู่ปกติแล้วเนาะ เมื่อใดแหมบ่ฮู้เนาะ จะได้มาเตสน์ธรรมเมือง กู้เตื้อนี่ เมื่อบ่มีก๋านจัดออนไลน์ เมื่อก่อนนี่ ครูบาอาจ๋ารย์ตี้เปิ้นมาจัดตวยกั๋นเมื่อก่อน ตั้งแต่สมัยตี้สถานีดอยน้อย ปี๋ 2549 48 49 ปี๋ 50 นี่นะ 2550 เนี่ย ก็ครูบาบุญยังเปิ้นก็เกยมาเตสน์ ครูบาบุญยังวัดห้วยน้ำอุ่น ท่านอาจ๋ารย์สมชายธรรมทินโนพ่องเนี่ย เวลาเปิ้นมาเตสน์ อาตมาก็จะนั่งคุมเสียงหื้อเปิ้น ก็นั่งฟังเปิ้นเป๋นชั่วโมงจ๋นเปิ้นเตสน์จบ โอ้ เปิ้นก็มีอุปกรณ์แต่ละต๋น เปิ้นก็เอาอะหยังต่างๆ มา บางต๋นก็เอาบ่าแขวงขม บางต๋นก็เอาพริกแต้ อาตมาก็ว่าอัน ครูบาต้านอาจ๋ารย์เขาบ่แคว้งขมมาจะใด เออ นี่เน็ตเน่อ อาจ๋ารย์บรรยงนี่ลอ เอา ก่อนเฮาเตสน์นี่เฮาขบหื้อแก่นในลอ ขบแล้วก็อมแล้วก็ลืนอี้ลอ เสียงใสอี้นี่ บางต๋นเปิ้นก็เอาพริกแต้ เอามาเรียงไว้นี่ ขบกิ๋นกำน้อยกำน้อยว่าพริกแต้นี่นะ เออ พริกขี้หนูสวนเนี่ย แดงปะลึงปะลัง เออ บางต๋นก็เอายาหม่องตาตี้คอนี่อี้วะ อาตมาก็ใจ๊น้ำอุ่นนี่เนาะ เป๋นตั๋วจ้วย เอ้า ตี้อู้นี่ก็คือ หื้อญาติโยมเขาตี้เป๋นแฟนรายก๋านต้านพระครูได้เข้าใจ๋ว่าวันนี้เป๋นจาใดต้านพระครูวรธรรมนาถเปิ้นบ่ได้มาอี้เนาะ ต้านพระครูเปิ้นติดศาสนกิจ อาตมาก็แตนเปิ้น เอ้า ฟังธรรมเน่อ ญาติโยม เป๋นธรรมก้อม จื้อธรรมว่าก๋านเยียะหื้อชีวิตมีธรรมะนะ ญาติโยมก็ฟังไปเนาะ อาจจะบ่ม่วนเหมือนเจ้าของรายก๋านเปิ้นเน่อ ต่างบ่เหมือนตอย ต่างบ่เหมือนแตนเนาะ แตนบ่เหมือนต่าง ตั๋วต่างบ่เหมือนตั๋วแต๊ เอา ก็ฟังไปเน่อ ญาติโยมต้านตังหลาย ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพสัง สังฆะ ภูตานัง สามัคคี วุฑฒี สาธิกาติ สัทธาโว ดูราสัปปุริสะตังหลาย ตังญิงจายพรั่งพร้อมตั้งใจ๋น้อมฟังธรรมอันเป๋นกำสั่งสอนหื้อได้ หายสะหลังสังก๋าเมินเมินมา จักมีเตื้ออย่าฟั่งเบื่อเน่อนาย จักสบายยามลาเมื่อมีปัญญาแก่กล้า จักเถิงสุขสามประก๋าน จักทรมานปวดขาปวดแข้งจะไป จมไปแจ้งในอกในใจ๋ ปารมีใดได้จักแก่กล้า มนุษย์ทั่วหน้าก็จักต้องมีความอดทน ฝึกหัดตนหื้อมันเตี้ยง อย่าคดเลี่ยงหาเศร้า หื้อแป้งใจ๋เบาลอยล่องสู่ต๋ามจ้องกองธรรม หื้อจดจ๋ำเอาไว้เป๋นไม้ตาย ส่องมรรคาตางปัญญาจะเกิดตางผะเสริฐ มีสามตาง ขอหื้อนายนางกู้ผู้จุงจ๋ำฮู้ คือสุตตมยปัญญา คนนานาลุ่มใต้จักฮู้พร้อมหมั่นได้ยินฟัง ยังวจนังของบัณฑิตนักปราชญ์ อันจักเฉลียวฉลาดตั๋วคน คนมืดมนปัญญาตื้น เพราะบ่หุมจื้นในก๋านฟัง เมื่อฟังแล้วก็หื้อพิจารณาตี้แจ้งต๋ามกองแห่งจินตมยปัญญา เก็บเอามาแยงส่อง กึ๊ดต๋ามจ้องเหตุผล ก็จักสมใฝ่อ้าง บ่อาจม้างตางดี ชั่วจีวีกู้ผู้จักเป๋นผู้ฮู้แตกฉาน ปัญญาบานผ่องแผ้ว เมื่อกึ๊ดแล้วนำไปปฏิบัติ เปื้อกำจัดความมืดตี้เกยงืดในหัวใจ๋ ภาวนามยปัญญาไปได้ใด ก็จะเกิดฮู้จักสิ่งผะเสริฐและเลวทราม คนไร้ลุ่มโลกใต้ก็จักเป๋นพหูสูตรได้ ก็เพราะว่าได้ฮู้จักตางเกิดแห่งปัญญา ขอศรัทธาใหญ่น้อยแป๋งใจ๋ฮอยฟังธรรม อย่าถ้อยกำ พระพุทธเจ้าตั้งแต่เก๊าเถิงป๋าย ตังญิงจายหลายเลียบมาพร้อมเพียบ สามัคคีกั๋นบ่หลงลำตกต่ำไต้ตี้นี้เจ้า จักได้เตสนาธรรมอันเป๋นกำสอนมาแต่เก๊าของพระพุทธเจ้า จื้อว่าสามัคคีธรรมอันเป๋นลำนำบ่าถอย บ่ยาวบ่น้อย เหมาะกำปอธรรมนี้หนอ นำมาเซิ่งประโยชน์พระผายโผด หื้อเป๋นปึกแผ่นแน่นหนาแก่มนุษย์สามากผู้อยู่ฮ่วมกั๋นมาเมิน สร้างความจ๋ำเริญก้าวหน้าเร็วบ่จ๊าตันใจ๋ บาลีไขสืบสนไว้เป๋นต้น นั้นว่าสัพเพสังฆะภูตานัง สามัคคีวุฏฐิกาสาธิกา เซิ่งแปลว่าความพร้อมเพียงของหมู่ชน ยังความเจริญหื้อสำเร็จดังนี้แลนา ไขว่าจ๋ากล่าวอู้หื้อได้ฮู้เซิ่งความหมาย เก็บมายายบอกแจ้งความหมายแห่งสามัคคี มนุษย์โลกีลุ่มฟ้าต่างอยู่ท่ารอต๋าย ก่อนว่าวายวำวอดชั่วตลอดจีวา ตั้งแต่เกิดมาน้อยๆ ใส่อู่อ้อยแกว่งไกว ก็อาศัยป้อแม่จ๋นเฒ่าแก่ต๋ามวัย บ่มีใผสักผู้ย่อมจักอยู่เดียวดาย เป๋นเจ้านายหรือประชาราษฎร์ ก็อาศัยกั๋นสร้างสรรค์บ้านจ้อง ทำหื้อคล่องเร็วไว ก๋านงานใดใหญ่น้อยจักเรียบร้อยโดยสามัคคี พระมุนีจอมปราชญ์ต้านประกาศศาสนา สูขมาญาณกว้าง หื้ออวดอ้างตั๋วอาณา ก็เปิ้งปาเหล่าเจ้าสาวกเหล่าของพระองค์ สู่แดนดงข้ามเขต ก็โดยเหตุสามัคคีตี้เกิดมีพรั่งพร้อม หื้อได้น้อมสมดังใจ๋หมาย ขอยิ่งใจ๋จุ่งทราบแจ้ง หื้อฮู้แห่งสามัคคีตี้เกิดมีดังกล่าวแก่ มีเตี้ยงแต๊ดีหลี ฟังหื้อดีย่อมจักฮู้นำไปสู่ยังผล ทำใจ๋ของตนได้ ตี้ลึกแหลบบ่ได้คับแคบหัวใจ๋ พระผู้ว่าในตนบุญกว้าง ตนกล่าวอ้างกล่าววจีว่าความสามัคคีต้นเหตุมีสองประเภทแลนา นึ่ง ก๋ายาเพียบพร้อมหื้อเหนี่ยวน้อมเข้าหากั๋น ตุ๊กคืนวันย่อมเกี่ยวข้องหมู่ปี้น้องยิ่งใจ๋ เป๋นสหายฮ่วมมิตร คองได้จิตสามัคคี อันนี้ดอ อันนี้ล้วนแต่หนีบ่ป๊น ตั้งแต่ต้นเกิดก๋าย คนหลวงหลายจู้จ้วยกั๋นได้ถูกโดยมนุษยธรรม ก๋ายกรรมทำจอบหื้อประกอบต่อกั๋นไป ก๋านงานใดมีแก่ผู้อื่น เฮายกยื่นยุบกำ ยกโตตำหนามหามแบก บ่ดีแยกก๋ายใจ๋ บ่วายหมิ่นสั้น กึ๊ดสอดดันไปยาว ใจ๋เปิ้งเปล่าจิกจ้อง หื้อหนาวน้องกลมเกลียว ตั๋วคนเดียวเปล่าว่าง อย่าอวดอ้างขันแข็ง บ่เกี่ยวพันมวลหมู่ ย่อมบ่อยู่ไปนาน จักทรมานยามลา เร็วบ่จ๊าจักมี อุปมามีบอกไว้ ต้นไม้ใหญ่ลำสูง ขาดเปื้อนฝูงแวดล้อม ย่อมอยู่ได้นานนม พายุโหมพัด พายุโหมพัดผ่าน ย่อมหลิ่งลู่เปปัง บ่ทะหวังจักยืนต้น หนีบ่ป๊นลมปา แต แต่ต้นไม้ใดนาอยู่ในพนาป่ากว้าง บ่อ้างว้างเดียวดาย ต้นไม้หลายแวดล้อม มีพรั่งพร้อมรุกขา เมื่อลมป๊าพัดผ่าน บ่สะต้านหักปัง จ้วยกั๋นบังเล็กน้อย ก้อยอ่อนน้อมตวยลม ก็เพราะเกี่ยวก๋มของหมู่ อันมีอยู่แก่รุกขา มนุษย์สาในโลกกว้าง หื้อเอาอย่างในอุยญาณ เป๋นอุทาหรณ์ ก็จักหลอนสมดัง หื้อเหมือนอย่างใจ๋หมาย ญิงและจายใหญ่น้อย ปอยเปิ้งอาศัย ด้วยหัวใจ๋แผ่กว้าง จ้วยกั๋นสร้างความเจริญ สละเงินจูจ้วย เปื้อหวังโดยเปื้อนฝูง และบำรุงประเทศจาติ โดยใจ๋สะอาดสมาคม ถ้ามัวจมคดคู้ ต่างกิ๋นอยู่ใผมัน บ่ใฝ่ฝันดันสู่มาฟู่อู้ จะใค่บ้านเมืองใดก็แล้ว บ่คาดแคล้วอับจ๋น จักมัวมนมืดกุม เหมือนตกลุ่มอบาย ดูร่างก๋ายเถิด ได้แต่เกิดก่อก๋าย ตังอาศัยธาตุสี่ หันกั๋นอยู่นี้ เป๋นเพราะดินน้ำลมไฟ เมื่อธาตุลมหม่อนน้อย บ่เรียบร้อยเตียวใน ย่อมเป๋นไปกัดเสียบ เดินบ่เรียบเหมือนเกย ปี้น้องเหยจ๋ำไว้ ความป่วยไข้จักมีมา ธาตุไฟนี่นา ก็ฟั่งเก่าได้ขาดเล่าไปใน ปาหื้อใจ๋หมองหม่น ย่อมบ่ตันป๊นตางต๋าย น้ำในก๋ายแห้งเหือด โลหิตเดือดเบาบาง ผิวพรรณจ๋างแก้มเปิด ปาหื้อเกิดโรคา ใผไหนจาจักอยู่ได้ เมื่อเจ็บไข้ธาตุพิก๋าน ขอวอนวานทราบฮู้ เมื่อต่างอยู่รวมกั๋น ความสัมพันธ์เกี่ยวข้อง เป๋นเปื้อนป้องพัวพัน เมื่อหัวใจ๋ผันแจ้งจอด ไปตลอดไก๋กา คนนานาทั่วเขต ต่างประเทศไก๋ไก๋ หื้อแป๋งใจ๋จักจ่องในสู่ห้องเกหา กล่าววาจ๋าอันม่วน จักได้ด่วนปันเกย อย่าทำเสยคดคู้ เอาตั๋วอยู่เอกา ตี้ไหนจะเกิดตางประเสริฐ ความสุขสัสดี บาลีหันแป๋งปอย ต๋ามบาทถ้อยว่ามี สุขาสังคัสสะสามัคคี แปลว่าความพร้อมเพรียง ของหมู่อันเป๋นตี้อยู่แห่งความสุขดังนี้ จอมมุนีนักปราชญ์ต้านประกาศสั่งสอน ทั่วนครขงเขต ยกยังเหตุและผล ยกบุคคลเป๋นตั๋วอย่าง แล้วอิงอ้างหลักธรรมมาจักนำ จี้จ้องหื้อเตียวต้องต๋ามมรรคา ความสุขาจักเกิดมีล้ำเลิศดีหลี สิ่งบ่ดีโต้ษฮ้ายก็จักแปรป้ายเปปัง ด้วยพลังอันใหญ่คือฝักใฝ่สามัคคี มนุษย์โลกีฮ่วมห้อง บ่โศกต้องก๋ายใจ๋ อยู่กั๋นไปสุขยิ่ง บำเพ็ญสิ่งเป๋นกุศล บำเพ็ญต๋นหื้อเป๋นประโยชน์ ก็จักรุ่งโรจน์สวัสดิผล เกิดมาเป๋นคนกับเปิ้นนึ่งตัง อย่าสะลั้งสังกา อย่าประมาตาตั๋วเก่า อย่าอยู่เปล่าลอยลม อย่าแป๋งใจ๋ขมหมิ่นสัน อย่าผูกดั้นอกุศล อย่าคิดสับสน เสริมสร้างความแตกม้างสามัคคี อเวจีลุ่มไต ร้อนวู่ไหม้ไฟลน จักบั้นดลตี้อยู่ จักไปสู่อบาย แก่ญิงจายลุ่มไต ตี้จักใฝ่เลวทราม โลกประณามหยามหน้า ว่าเป๋นคนต่ำจ๊ากาลี อุทาหรณ์มีปางก่อน ยังบ่ผ่อนสูญหาย จักเก็บมายายบอกเล่า เมื่อพระพุทธเจ้ายังต๋น ความลี้หลนเบือดไหม้ ก็หากได้มีเกิดเมืองโกสัมพีนั้นเล่า ปวกสาวกเจ้าตังหลาย แตกเส้นสายเป๋นสองหมู่ ต่างลบหลู่เซิ่งกั๋น ตุ๊กคืนวันค่ำเจ๊า แม้พระพุทธเจ้าจักเตื๋อน ก็บิดเบือนลบหลู่ จ๋าฟู่อู้ปอตั๋ว บ่เก๋งกั๋วสักหยาด มีอำนาจมิจฉา พระพุทธาต้านเจ้า ทรงไว้เล่ากำจาริกาญา เข้าสู่ยังตี้อยู่ปาลิไลย กึ๊ดในใจ๋แต่โสด ว่าจักลงโต้ษสาวกเจ้าตังหลาย หื้อสมหมายสักตัง หื้อเป๋นตี้ยัง ยังสอนคน เมื่อพระทศพลต้านเจ้า อยู่แล้วเล่าปาลิไลย ความตุ๊กใจ๋มวลมาก ก็ย่อมหากเกิดมาแก่หมู่สาวกาตองเหล่า ตุ๊กแต่เล่าถมถอง หน้าหม่นหมองสาปไห้ เพราะบ่ได้เซิ่งภิกขาหาร ตังข้าวหวานบิณฑบาต ก็บ่อาจจักมีมา เพราะศรัทธาก่อนกี้ ต่างหลีกลี้หลบหาย บ่ขนขวายมาสู่จ๋าฟู่อู้เหมือนเดิม บ่ส่งเสริมจูจ้วย บ่หื้อโดยภิกขาหาร ใจ๋บ่บานจื้นสู้ บ่หลิ่งลู่ตางตาน เพราะรำคาญแต่เล่า ยังพวกสาวกเจ้าตังหลาย ตังญิงจายมากผู้ ต่างก็อยู่แสนเข็ญ เรื่องนี้เป๋นตั๋วอย่าง ต๋ามกล่าวอ้างในธรรม ขอหื้อจ๋ำใส่เก๊า จ๋ำไว้เล่าสอนต๋น ว่าตุ๊กคนมากผู้ มาลบหลู่ผันผวน อย่าก่อกวนยุแยก ก่อหื้อแตกสามัคคี สุขสุขีเตี้ยงมั่น จักฟูกฟันเป๋นเกี่ยว อันเป๋นเดียวกุ่มก้อน บ่เดือดร้อนเล่ร่น ตั๋วสากลโลกใต้ ปู๊นตุ๊กข์ใหญ่โศกา ขอมหาศรัทธาใหญ่น้อย แป๋งใจ๊ฮอยปิงเป่า เปิ้นและเฮาน้องปี้ เอาเป๋นตี้อาศัย ด้วยหัวใจ๋จูจ้วย ประกอบด้วยคุณธรรม ก็จักนำไปสู่ยังตี้อยู่เกษมศรี ตั๋วลาดังจาตินี้จาติหน้าแต๊ดีหลี ไขวาจีกล่าวแจ้งยกเรื่องแห่งสามัคคีธรรม เป๋นลำนำกาบซอย ยาวบ่น้อยปอควร เป๋นสำนวนปื้นบ้าน มากล่าวตานต๋ามธรรม ขอหื้อจ๋ำเน่อเจ้า ปฏิบัติเล่าสอนใจ๋ ก็จักใสส่องแจ้ง เข้าสู่แห่งปัญญานิฏฐิตัง ขีญาสังวรรณาวิเศษ จะฮ้องเหตุธรรมเตสนา สามัคคีธรรม ขอวางกำเต้าอี้ ก็บังคมสมเร็จเสด็จ เอาละ ปะโธ่ ศรัทธาญาติโยมตังหลาย เนี่ย มันใจ๊เสียงนะ ถ้ามหามูลนิพพานนี่ โอ้ ยาวเนาะ ญาติโยมตังหลาย แล้วก็ญาติโยมอาจจะไหลวิทยุหนีไปก็ได้ ไหลคลื่นหนีไปเลย วันนี้มาแปลกอีกอะ เอาสรุปธรรมหื้อฟังเหียสักหน้อยเนาะ ญาติโยมต้านตังหลาย ธรรมตี้เยียะหื้อชีวิตมีธรรมะ ในบทเปิ้นกล่าวว่า สามัคคีธรรมน่ะ ศรัทธาญาติโยมต้านตังหลาย ก็ตึงวันนี้เฮาก็ ได้ฟังเตสน์ฟังธรรมเนาะ โอ้ เดี๋ยวก่อนนะ โทรเตี้ย เดี๋ยวก่อน ปิดวิทยุก่อน อู้ก่อนเนาะ ใจ๋เย็นๆ อันนี้เปิ้นจะโทรมา เดี๋ยวอันปิดโทรศัพท์ก่อน เออ เฮาฟังธรรมกั๋น บางครั้งบางที ถ้าเฮาไปฟังตี้วัดนี่ มันก็บ่สะดวก เฮาก็จะต้องนั่งพับเพียบกา นั่งเรียบร้อย อาจจะปวดแข้งปวดขา ในธรรมเปิ้นว่าบ่ดีไหล่หาเสา อิงเสา แต่อย่างหมู่เฮาเจ้าข้าตี้เฮาฟังตางวิทยุนี่มันสบาย นอนฟังก็ได้นะ นั่งฟังก็ได้ อยู่ในรถก็ได้ อยู่ตี้ไหนก็ฟังได้ สุตมยปัญญา ปัญญาเกิดจากก๋านฟัง หื้อหมั่นฟัง โดยเฉพาะว่ากำของบัณฑิตนักปราชญ์ตังหลายเนี่ย จะทำหื้อเฮาเป๋นคนฮู้ คนหลวก คนฉลาดอีกอะ เมื่อฟังก็หื้อฟังดีๆ ฟังถี่ๆ ฟังด้วยดีย่อมได้ปัญญา ฟังบ่ดีก็ได้ปัญหา คนตี้เปิ้นหมั่นฟังธรรมก็จะกึ๊ดตวย พิจารณาตวย ปัญญาก็สว่างไสวเปล่งแจ้ง ถ้าเฮาบ่หมั่นอาบน้ำฟังธรรม ปัญญาก็มืดมน ปัญญาทึบ เปิ้นว่าปัญญาตื้น ปัญญาตึบตันนะ เพราะว่าบ่ได้หุมในก๋านฟังธรรม ฟังธรรมไปก็พิจารณาไป เฮาก็จะได้ปัญญาแตกฉานเนาะ เมื่อเฮากึ๊ดไป เฮาก็เอาไปปฏิบัตินะ ก๋านฟังธรรมนี่เป๋นก๋านก๋ำจัดความมืดตี้เกิดขึ้นในใจ๋นะ ทีนี้เฮาก็มีภาวนามยปัญญา เอามาชำระจิตใจ๋หื้อสะอาด ฉะนั้นญาติโยมก็เวลาฟังธรรมก็แป๋งใจ๋ดี แป๋งใจ๋หนิมเนาะ หื้อฟังตั้งแต่เก๊าสุดป๋าย ในหัวข้อนี้ ในธรรมพวกนี้เปิ้นก็หื้อจื้อว่าสามัคคีธรรม ความสามัคคีนำมาซึ่งความสุข เป๋นปึกแผ่นแม่นหนา สามัคคี ทำหื้อมนุษย์เฮาอยู่ตวยกั๋น มีความเจริญก้าวหน้า สามัคคี วุฒิสาธิกา ความพร้อมเพรียงของหมู่ชน ยังความเจริญหื้อสำเร็จ อี้ เปิ้นว่าอี้ คือว่าคนเฮาอยู่ตวยกั๋นนี่ก็ต้องสามัคคีกั๋น มันเปิ้งกั๋นเนาะ ตั้งแต่เกิดเถิงต๋ายอะ เฮาเกิดมาเฮาก็บ่ได้อยู่เอกา บ่ได้อยู่คนเดียว ก็เปิ้งป้อเปิ้งแม่ จ๋นอายุนักขึ้นต๋ามวัย ก็บ่มีใผอยู่คนเดียวอะ เป๋นพระสงฆ์ก็เปิ้งศรัทธา เป๋นศรัทธาก็เปิ้งตุ๊เจ้า อย่างเนาะ อาศัยกั๋น คืออาศัยกั๋น จ้วยกั๋นสร้างสรรค์สามัคคี เนี่ย ก็จะทำหื้อบ้านเมืองนั้นมีความเจริญ ถ้าว่าตี้ไหนบ่มีความสามัคคีแล้วก็อยู่กั๋นบ่ม่วน มีในสมัยพุทธกาล พระสงฆ์แตกแยกกั๋น คือพระธรรมธรกับพระวินัยธร ก็เรื่องน้อยเดียวเท่านั้นนะ ญาติโยม น้ำผึ้งหยดเดียว เออ น้ำผึ้งหยดเดียว ต๋นพระธรรมธรตี้เปิ้นเตสน์เปิ้นสอนเก่งนะ เปิ้นไปเข้าห้องน้ำก่อน แล้วก็เปิ้นลืมเอา เวลาเข้าห้องน้ำแล้วก็เปิ้นบ่ได้เอาขันคว่ำอะ เออ ต๋ามวินัยเปิ้นต้องคว่ำเหีย คว่ำก๊อก คว่ำขัน คือใจ๊น้ำแล้วเองนะ เอาน้ำชำระ น้ำล้างแล้วก็ต้องคว่ำเหีย เอาก๊อกนั้นคว่ำไว้ ทีนี้พระองค์เตสน์ ธรรมกถึก พระธรรมธรนั้นเปิ้นก็ เปิ้นเตสน์เปิ้นสอนเก่งเนี่ยกะ เปิ้นเข้าห้องน้ำ เปิ้นก็ออกมา เปิ้นก็ลืม โดยความเร่งรีบกา โดยความเผลอ ยังได้บ่ฮู้เนาะ มันก็บ่ใจ้อะหยังนักหนาเก่าเองนะ โอ้ ทีนี้พระวินัยธร ไปเข้าห้องน้ำห้องนั้น ไปหันใส่ขัน บ่ได้คว่ำ ก็เอาไปอู้ โอ้ พระตี้เข้าห้องน้ำก่อนหน้าเนี่ย จ้างก้าเตสน์ก้าสอน จ้างก้าเตสน์บ่ดาย วินัยเล็กน้อยเต้าอี้ปฏิบัติบ่ได้ อู้บ่อู้บ่ดาย ลูกศิษย์ได้ยิน ลูกศิษย์ก็ไปอู้ต่อแถม ลูกศิษย์ ตางลูกศิษย์ก็ว่า โอ้ อาจ๋ารย์ของต้านเขาน่ะ จ้างก้าเตสน์ก้าสอนบ่ดาย เข้าห้องน้ำ วินัยเต้าอี้ปฏิบัติบ่ได้ นั่น เอาละ ลูกศิษย์ก็เกิดก๋านโต้เถียงกั๋น เอาละ เอาไปเอามาก็แตกความสามัคคี พระพุทธเจ้าห้ามอย่างใดก็บ่ฟัง เออ พระพุทธเจ้าก็เลยได้หนีเข้าป่าปู๊นน่ะ ป่าเลไลย เลยมีจ๊างเป๋นพระปางวันพุธเมื่อคืนน่ะ ป่าเลไลย ปางวันพุธเมื่อคืน ตี้มีจ๊างกับลิง ลิงเอาเผิ้งมา เอาน้ำเผิ้งมาถวาย จ๊างนี่เอาน้ำมาถวาย พระพุทธเจ้าก็เลยหนีเข้าป่าไป เมื่อพุทธเจ้าหนีเข้าป่าก็กำนั้นบรรดาจาวบ้านก็เลย เยียะใดอะ พระสงฆ์ตึงสองฝ่ายนี่หลึก บ่ฟังกำพระพุทธเจ้า ก็เลยบ่ใส่บาตรหื้อฉันเลย จาวบ้านก็เลยบ่ใส่บาตรหื้อพระสงฆ์เหล่านี้ได้ฉัน แตกแยกกั๋นดีนักกา เอ้า กำนั้นเดือดร้อนกั๋นไปนักนะ เถิงฮอดพระองค์ได้มาแก้ไข นี่ ศรัทธาญาติโยม อันเนี้ยเป๋นความสามัคคี เปิ้นก็อุปมาแหมว่า เหมือนต้นไม้อยู่ต้นเดียวก็แป๊ลมบนเนาะ เออ เปิ้นว่าไม้ต้นเดียวบ่เป๋นก๋อ ป๋อต้นเดียวบ่เป๋นเหล่า เนี่ย ถ้าอยู่ในป่าตวยกั๋นนี่มันก้ำกั๋น ไม้แต่ละต้นลมปั๊ดมันอิงกั๋น มันเปิ้งอาศัยกั๋น มันอิงอาศัยกั๋น ก็มันก็บ่โก้นง่าย แต่ไปเด่นอยู่หั้นเว็กๆ เจิกเวิก เออ ไปตั้งอยู่หั้นต้นใหญ่ต้นสูงอย่างใดก็จ้าง แต่ว่าโดดเดี่ยว ก็ลมบ่ปั๊ดก็ฟ้าผ่านะ ศรัทธาญาติโยม ต้นไม้ต้นใหญ่อย่างใดก็ต๋าม ก็ก้านต้นตี้อยู่ป่าตวยกั๋น เป๋นหมู่เป๋นจุม นี่ อันนี้เปิ้นพิจารณาอย่างอี้ เหมือนเฮาจะยุบจะก๋ำ เหมือนเฮาจะแบกจะหามอะหยังนี่ ว่า เยียะก๋านคนเดียวอิดหิมต๋าย เยียะก๋านหลายเหมือนเล่นเนาะ จ้วยกั๋นสามัคคีกั๋น กำเดียวก็แล้ว เนี่ย ท่านผู้ฟังญาติโยม อันนี้คือความเพียบพร้อม ความสามัคคีกั๋น นี่ เปิ้งปาอาศัยกั๋น นะ สร้างความเจริญขึ้นมา อันในธรรมนี่เปิ้นว่าจะนี้ สุขาสังคัสสะสามัคคี ความพร้อมเพรียงของหมู่คณะ นะ ความพร้อมเพรียงของหมู่คณะ นำความสุขหื้อเกิดขึ้น นะ ศรัทธาญาติโยมต้านสาธุชน อันนี้ความสามัคคีนี่ตึงดีนักแล เอาละเนาะ ญาติโยม บ่าเดี่ยวนี้ 16 นาฬิกา 36 นาที ใค่โทรก่อ ใค่โทรมาเป๋นกรรมก๋านติชม จะไปชมอย่างเดียว ติตวยพ่อง เออ ปรับหั้นปรับนี่ก็ดีก่ะ อาตมาก็บ่ล่ำจะเตสน์นะ ธรรมเมืองออกวิทยุ ในรอบปี๋เนาะ ธรรมพูกนี้ แหมกำกะวันจันทร์หน้า มหามูลนิพพานสูตร ก็เกยได้อู้ว่าอาตมาบ่ถนัดเตสน์ แล้วก็มีโยมก็ดี เปิ้นเอาไปตี๋ความหมายเพี้ยนไปว่า อาจ๋ารย์บรรยงเตสน์ธรรมบ่จ้าง ก็เลยเอาธรรมมาเตสน์หื้อฟังเนี่ย จ้างบ่จ้างก็บ่ฮู้ อาจจะบ่ถูกใจ๋กะ อาจจะถูกใจ๋กะ ก็บ่ฮู้นะ คนเฮานี่เวลาบ่ชอบกั๋นนี่นะ อย่างใดก็ตึงผิดหมดอะ แต่ถ้าว่าชอบกั๋นนี่ อย่างใดก็ตึงถูกหมด อาตมาว่ามันเป๋นสัจธรรมเนาะ เจริญปอน ไหว้สาเจ้า โอ้ ม่วน เป๋นบุญละตี้ได้ยินนะ โอ้โห เออ โอ้ แม่มอนทา แก้วมา กับแม่จันเลื่อมใส ขอปู๋จากัณฑ์เตสน์ 500 เน่อ โอ้ อนุโมทนาเน่อ แล้วก็แม่เดือนเพ็ญ ทิมหว่าง แถม 200 แล้วก็แม่อำมาลา วงแหวน แถม 300 เป๋น 1,100 นะเจ้า อ้าว อยู่ดีมีสุข เจ้า โอ้ ก๋ำลังใจ๋เจ้า ปู๋จาธรรมมานี่นี่ ธรรมเรื่องอันสามัคคีธรรม อ้าว เจริญปอน ครับ โอ้ ครับ แจ๋วจริง ๆ โอ้ ไม่แจ๋วนะ แจ๋วครับ เสียง โอ้โห หายาก โอ้ ขนาดพระกราบฟังขนาดนี้เนี่ย ผม ฮะ ขำเนี่ย พระอดกินข้าว เออ เอา วันนี้นัดเข้าป่าไปอยู่กับลิงดีกว่า อ๋อ เนาะ อยู่กับช้าง ครับ ครับ อันวันจันทร์หน้า ครับ ฟังโอ้ ครับผม จันทร์หน้านี่จะเอามหามูลนิพพานสูตรมาเทศน์นะ โอ้ เก่งอาจารย์ ผมไม่ชมนะ ผมภาคกลางฟัง ผมไม่เพลินเลย โอ้ ติมาก ผมเพลินในตอนที่พระอดกินข้าวอะ อ๋อ ครับ ครับ ได้ เออ ขอบคุณ สาธุ สาธุ เออ ขอบคุณครับ อันนี้เปิ้นเป๋นคนภาคกลาง อยู่เจียงดาวปู้นน่ะ เจริญปอน ครับ ไหว้สาพระอาจารย์ เอ้า อันนี้อยู่สามยอด โอ้ เรื่องธรรมดาเลย โอ้ เหมือนกันนะท่าน โอ้ ก่อนนะ โอ้ บ่ได้เตสน์นะ ออกวิทยุนี่นะ โอ้ ดี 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 โอ้ ฟังนี่แล้ว โอ้ มันหายใจ๋เกือบบ่รอดอะ ครับ หยุดเป๋นเตื้อ เป๋นเตื้อ ปะโถ ในห้องนี่ฟัง เปิดวิทยุฟังถึงเวลา เนี่ย มัน ลูกอมก้า ไอ้นะ ลูกอมอะ ป้อบุญ ป้อบุญตัน เออ ครับ ลูก ไหว้สาท่านเน้อ ลูกอมก้า บะแข้งขมก้า อันพริกแต๊ก้า ก๋ำลังใจ๋เน้อท่านเน้อ เออ โมทนาเน้อ เออ ครับ เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน เจ้า เต็มร้อยไปเลยนะเจ้า ในรอบปี๋เน่อ ทำเมืองนี่นะ เจ้า โอ้ บุญหู บุญหูเจ้า ฮะ บุญหู บุญหู เออ วันนี้มาแตนเปิ้นตวยเอี้ย วันนี้นะ เต็มร้อยไปเลย โอ้ หย่อนพ่อง หย่อนพ่อง อย่างม่วน ขอบคุณเน้อ แม่บุญปัน เจ้า เอาเปาะดิ เอาก็เอาต๋ามก๋ำลังตั๋วเองนะ อาตมาตึงยอมฮับตั๋วเองว่าเตสน์บ่เก่ง ตึงว่าเตสน์บ่เก่ง บ่ใจ้ว่าเตสน์บ่ได้ คือเตสน์บ่เก่ง อ้าว เจริญปอน ยกหื้อครูบาอาจ๋ารย์ต๋นอื่นไป พระหนุ่มเณรน้อยก็มี อ้าว แม่จรูนกา เจ้า อ๋อ อาจ๋ารย์ อาจ๋ารย์ โอ้โห เออ เปิง เปิงอ่ะ เปิ้นทอด เปิ้นเตสน์ละม่วนนี่ โอ้ ม่วนดีเจ้า โอ้ มันใจ๊เสียงเฮานี่ เฮาตึงยกใส่เกล้าใส่หัวต๋นใดเปิ้นเตสน์ได้นะ โอ้ ยอมฮับ ขอถ่า ขอถ่า เป๋นเณรเฮายังไหว้นะ เออ ก็เนี่ย ผูกแรกอะ กั๋นแรกของปี๋อะ ป้อไพบูลย์ว่า เออ โอ้ ในรอบ เออ ในรอบ 7 ปี๋หรอก เออ นั่นไง เณรโยมเขาตี้บ่เกยฟังนี่ บ่เกยได้ยินแต๊กะ บ่เกยได้ยิน เออ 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 แต่ละเจ้า ดูแลสุขภาพด้วยนะเจ้า อ้าว ขอบคุณเน้อ น่าจะไปหากับเป๋นห่วงไง อ้อ เป๋นหยัง เป๋นหยัง เจ้า ปู๊น ไปปะกั๋นปู๊น ดอยนางแก้วปู๊นก็ได้ เจ้า เจ้า เนาะ ก็ไปปะ ไปปู๊นเนาะ ก็นะ เถิงว่าต๋นใดตี้เปิ้นเตสน์ได้เนี่ย โห อาตมาตึงยกไหว้สาแต๊ๆ ละ ความเพียรมันใจ๊เสียงใจ๊หยังหลายๆ อย่าง เจริญปอน เจริญปอน จากตี้ไหน โอ้ บุญกับบ้านกับจองแต๊ๆ เนาะ อ๋อ อยู่ตี้ไหน ม่วนดีละเจ้า เป๋นกำเมืองดี เออ อยู่ตี้ไหนนี่ หืม ภาษาเจ้า อยู่ไหน อยู่ไหน บ้านนันทาราม อ๋อ บ้านนันทารามเจ้า นันทาราม เมืองฝาง เออ เจ้า สาธุเน้อ เจริญปอน อยู่ตังใด เจริญปอน ติดแล้ว ครับ ไหว้สาท่านพระครูครับ โอ้โห ป้อหนานกา ครับ ต้องหื้อป้อหนาน หื้อป้อหนานเป๋นผู้หื้อคะแนน ป้อหนานฉัน ดีก็เข้าใจ๋ได้ก็ เออ ก็น่าจะปอไปได้เนาะ เออ ปอไปได้ มอกหอมปากหอมคอ ดอกแค่ตรงอื่น อ๋อ มันต้องก็ เออ ดีไว้อย่างนี้ก่อน ก็มันเมินไหนเตื้อ มันตัด แต่ทำมันยังใก้เคียงนะ โอ้ มันตัดขึ้นตัดลงเนี่ยครับ ในกาต้องขึ้นลงขึ้นลง เออ เนี่ย นั่นกะ นั่นกะ อ้าวโธ่ ต้องฝึกแต๊ๆ แม่นน่ะ ในวิทยุนี่ ปะโธ่ แต้มว่านี่นะ คนฟังตึง คำๆ น้อย แม่น ตึงป้อหนานป้อน้อย ตึงอาจ๋ารย์ ตึงพระสงฆ์เปิ้นฟัง อย่าปะโธ่ มันตึงมีหน้อย มันตึงเก่งหน้อย ครับ มีกะ แม่น ถ้าเฮาเตสน์กับศรัทธาบ้านเฮานี่ หำเป๋นหยังอะ สบาย สบาย เตสน์เอาวิทยุนี่มัน โอ้ มันใจ้ก้าศรัทธาหรอก มันพระสงฆ์ ตุ๊เจ้า พระนาย นักปราชญ์บัณฑิต ป้อหนานป้อน้อยเปิ้นฟังอะเนาะ ครับ อันนี้เอามากำก่อนเข้ารายก๋านชั่วโมงเดียวนี่นะ บ่ได้เรียบมาก่อนนี่ เปียก็อ่านเลย ท่านพระครูเปิ้นบ่ได้มาหรอก อย่างนั้นพูดนะ ว่าจะว่ามาต้องให้กำ โอ้ เดี๋ยว มหามูลนิพพานนี่วันจันทร์หน้านี่จะเรียบไว้สักติ๊ด โอ้ ยาวเนอะ เออ ยาวเนอะ ยาวกะ โอ้ ยาวกะ จะเอามาท่องไว้สักติ๊ด ชั่วโมงปู้นน่ะเนาะ เกือบชั่วโมงอะ ก็น่ากะเนาะ ยินดีเน่อป้อหนาน อันนี้ป้อหนานจันทร์ เปิ้นอยู่บ้านน้ำต้น วันจันทร์หน้านี่เอาธรรมมหามูลนิพพานสูตรมาเตสน์ ตะเอียะ สองผูกตะเอียะ ปี๋นี้นะ อ้าว เจริญปอน เจริญปอน ติดแล้ว เจ้า ท่านพระครู โทรจากตี้ไหน จากบ้านสันป่าแดง ตำบลแม่ปูน อำเภอฝางเจ้า โอ้ อำเภอฝาง และเป๋นบุญหูขนาด เมืองฝางนี่มันล่ำได้ยินนะ โยมแม่ก็ได้ฟังกำเตื้อ เออ บ่เตสน์กำเตื้อออกสถานีนี่ วันนี้มาแตน ฟังนั่นม่วน เออ มาแตนเปิ้น แตนท่านพระครู จ้ะ บ่เหมือนเจ้าของรายก๋านนะวันนี้ เนาะ ใจ๊ได้จ้ะ ใจ๊ได้จ้ะ ท่านพระครู ยินดีเน่อ เจ้า อย่างกับอันท่านพระครูสายมูล วังสิงห์คำ ก็อย่างนี้ก็เปิ้นเตสน์ตลอดเนาะ อันนั้น โอ้ เสียงเปิ้นเสมอ เสียงเปิ้นเสมอดี ก๋านขึ้นจังหวะ ก๋านขึ้นก๋านลง เจริญปอน ไหว้สาเจ้า อ้าว จากตี้ไหน แจ้งหัวลินเวียงฝางเจ้า เป๋นบุญหูขนาดเลยอะ เออ ได้ยินกำเตื้อ โอ้ วันนี้ก็เป๋นนาบุญ นาบุญอาตมาตี้ศรัทธาบ่ไหลหนี บ่ไหลหนีเจ้า บ่ไหลหนี เออ ฟังอยู่ ฟังอยู่ บ่กองเปิดจับ ป๊า ไหลวิทยุหนีไปเลย บ่หนีเจ้า บ่ไหลหนีเนาะ เออ เจ้า แจ้งหัวลิน เป๋นบุญหูแต๊ๆ วันเนี้ย อ้าว ยินดีเน่อ เจ้า ไหว้สาเจ้า โอ้ ตี้เปิ้นเตสน์สองผูกนี่ยอมฮับแต๊นะ เมื่อหื้อเปิ้นแตนเถาะแล้ว นิมนต์เตสน์ 2 ชั่วโมงน่ะ สองผูกต่อกั๋นเลย เอาโค้เน็ตพ่อง อันนี้ลูกอมบ่าแข้งขมพริกแต้มีนี่หมด เอาบ่ได้ เอาบ่ไหวเตี้ยนี่ อ้าว เจริญปอน ฮะ น้องเบลกะ โอ้ หายไปหมด สิ้นปี๋จะหื้อแม่กันดาโอนไปหื้อเน่อ 100 บาทเน่อ เออ ในรอบปี๋เนาะ สิ้นปี๋ ครับ แต่ทุกวันจันทร์เลยเน่อ โอ้ บ่ได้อะ บ่ได้ มันต๋นอื่นหื้อเปิ้นเตสน์ไป อันนี้เอาในรอบปี๋ ปี๋หน้า ปี๋หน้า พระครูนะครับ ปี๋ ชั่วโมงพระครูนะครับ เออ ปี๋หน้าก็รอฟังเอาแหมสองผูกเอกอะ เพราะว่าฟังสองเตื้อแล้ว เฮาเคยฟังสองเตื้อแล้ว โอ้ อั้นกะ อั้นกะ โอ้ แม่น ครับ แม่น เตื้อแรกตี้วัดยางกวง เตื้อตี้สองตี้เนี่ย อ๋อ นั่นเตสน์ธรรมเมืองเนาะ อันนั้นก็เตสน์ เมินแล้วนี่ เมินแล้วนั่นนะ ครับ เมินแล้ว เออ ครับ ไหว้สา ยินดีเน่อ ครับ สาธุ เจริญปอน ไหว้สาท่านครู จากตังใด โทรจากไหนแม่ เออ แม่ประภัส ของต้านนะคะ อ๋อ แม่บัวพัดกุลันนะ เจ้า โอ้ ได้ยินเสียงต้านพระครูเตศน์เมินแล้วเนอะ มันได้ยินบ่าเดี่ยวเนี่ย โอ้ ปี๋นึ่งพอดีอะ อันนั้น ปี๋นึ่งพอดี โอ้ เป๋นบุญแต๊ๆ นะวันนี้นะ วันนี้ วันนี้ ได้ฟังเสียงต้านพระครูเตศน์วันนี้นะ เอามากำก็เตศน์เลย ก่อนชั่วโมง เจ้า ใหญ่เจ้าตุ๊บๆ เสียแค่ต้าน โอ้ ตุ๊บโธ่ ตุ๊บๆ เหี่ยปังพึกๆ ใหญ่เจ้าตุ๊บๆ เสียแค่ โอ้ ยังเปิ้งขึ้นธรรมาสน์ใหม่นี่ โธ่ เจ้า ว่าจะหันได้ทางพระครูเนอะ ยินดีเนอะ สาธุ เจ้า ในชุดนี้มีหลายเรื่องนะ สบู่สามก้อน ตุ๊ก 108 ไม้ใก้ฝั่ง แฮงสามตั๋ว แฮงสามตั๋ว บัวสามดอก อย่างว่า อ้าว เจริญปอน เจ้า ต้านพระครู จากตี้ไหน บ่อสร้างเจ้า แม่ไข่แก้วบ่อสร้างเจ้า อ๋อ แม่ไข่แก้วบ่อสร้างเนาะ โอ้ บ่ได้ยินจักเตื้อ ได้ยินกำเตื้อนะ ม่วนแต๊ม่วนว่า โอ้ ม่วนแต๊ม่วนว่า บ่ได้ยินกำเตื้อเด้อ โอ้ บ่ปอม่วนเต้าใดแม่ อ๋อ เสียงก็บ่ดี ทำนองก็บ่มี ขออันเตศน์หื้อบ่อยๆ เน่อเนาะ โอ้ ได้อะ เตศน์บ่อย ก็จะเอาอัน ต้าน ตี้ต้านเทศนาฟัง หื้อฟังนี่นะ จะเอามาปฏิบัติเน่อ โอ้ ดี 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 โอ้ เตศน์มัน ม่วนแต๊ เดี๋ยว ม่วนว่า โอ้ เดี๋ยวเปิ้นจะไล่หนีเหียนะ เข้าใจ๋ เนาะ ชัดดีอะ อ๋อ ขอต้านเทศน์บ่อยๆ เน่อ โอ้ เอาเตื้อ ม่วนดีอะ เอาสองผูกปอละแม่ มันม่วนอกม่วนใจ๋ดีแต๊ อ๋อ บ่ได้ยินกำเตื้อ เอาสองผูกปอแล้ว ถ้าเตศน์มันนี่เมีย อาจ๋ารย์น่ะ อันวัน อาจ๋ารย์น่ะ เอาแหมกำเน่อ อ๋อ มีวันจันทร์ รายการต่อมา วันนี้มาแตนเปิ้นอย่า วันจันทร์ วันนี้มาแตนต้านพระครูหนองเหียงอย่า วันนี้นะ ถ้าว่ามารายการประจ๋ำนี่ก็ไปเตศน์จะใด อันนี้มาแตนเปิ้นก็ โอ้ คนคงบ่นักเอง คนฟังคงบ่นักก็เลย เตศน์พ่องกะ เอาเตศน์พ่องเถอะ มันม่วนน่ะ อาศัยรายการเปิ้นนี่กะ ยินดีเน่อ เจ้า เป๋นก๋ำลังใจ๋ เสียงก็บ่ปอดีเต้าใด ทำนองก็บ่ค่อยแกว่นเนาะ อันธรรมชุดนี้มีหลายเน่อ ธรรมเรื่องขุมบุญก็มี กตัญญูก็มี ผีเปรตก็มี ทำชีวิตหื้อมีธรรมะ หื้อตุ๊กข์แก่ต้านตุ๊กข์นั้นเถิงตั๋ววะ บ่หันหีบศพบ่หลั่งน้ำต๋า เกิดเป๋นคนบ่ป๊นเป๋นผี โอ้ จะไปเซาะก่อน ไปเซาะก่อน หลุดไปเหียละ มาใหม่ เศรษฐีหลงโลก ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป ใจ๋เยียะสังคหะตังเจ็ด มหาทิพมนต์ อมตะปัญหาธรรม เนี่ย ชุดนี้ของเปิ้นมีเนี่ย ธรรมก้อม เจริญปอน ไหว้สาครับ ต้านพระครู โทรจากตังใด แม่ปูคา โอ้ ปูคาสันก๋ำแปง วันนี้โชคดีเฮ้ย อ่านฟังได้เทศน์ของต้านพระครูอะ วันนี้ โอ้ นักเทศน์เสียง แผ่นเสียงตกล่อง เสียงทองอะ โอ้ แผ่นเสียงตกล่องวันนี้ วันนี้แผ่นเสียงตกล่อง เกือบจะเหมือนนั้น เกือบจะเหมือนเจ้าลุงทองมัน มาหน่อย เจ้าลุงทองไม่ลิ้นนะ ก็นี่เกือบจะเหมือนกันแหละ โอ้ อันนั้นเปิ้นระดับแล้ว อันตุ๊ลุงเปิ้นนี่ โอ้ เปิ้นน่ะ ของเปิ้นเล็กนะ ของเปิ้นน้อยนะ ตัวใหม่ก่อน ตุ๊ลุงเปิ้นนี่ หลวงครูบาวัดหนองตองกาเนาะ ในธรรมเนาะ ฮู้เรื่องดีเฮ้ยวันเนี้ย ดี อันกะ มีสาระดีเฮ้ย โอ้ ดีละ วันจันทร์หน้าเนอะ วันจันทร์หน้านี่ มหามูลนิพพานสูตรนะ เอาเด็ดๆ เนอะ วันจันทร์หน้าจะซ้อมหลายๆ รอบอะ อันนี้บ่ได้ซ้อมอะ น้ำมะนาวด้วย น้ำมะนาวตวยอะ บ่แขว้งขมตวยอะ เสียงทองเนี่ย เตื้อหน้านี่จะเอาต้องอย่างนักบวยนะกะ ซ้อมไว้นะกะ วันนี้ วันนี้สาธุด้วยนะครับ อนุโมทนาสาธุด้วยนะครับ วันนี้นี่มัดมือชกเลยวันนี้ ขึ้นเวทีก็ตี๋เลย ใส่นวมเลยวันนี้ ธรรมก็บ่ได้เอามาเรียบ เปียมาได้ก่อนเข้ารายก๋านชั่วโมงอะ กึ๊ดใจ๋อย่างใดบ่ฮู้ วันนี้บ่ได้ตั้งตั๋วไว้ล่วงหน้าด้วยนะ แต่ท่านพระครูเปิ้นบอกไว้ตั้งเมื่องายแล้ว ท่านพระครูเปิ้นบอก ก็ว่าจะบรรยายธรรมนะ เอ๊ะ เฮาเอาธรรมมาเตสน์ดีกว่า ก่อนออกพรรษานี่ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหน เอ้ย โทรมาจากเมืองฝางเจ้า บ้านเสาหิน เมืองฝาง แม่เม็ดนะเจ้า เออ เสาหินเนาะ ฟังก็จะดีเหมือนกั๋นละท่าน โอ้ โต้ หลวงพ่อก็ม่วนนะ เอ๊ะ มันเสียงคนใดคนนั้นน่ะเนาะ เออ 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 นะ ของใผของมัน ถ้าว่าอันท่านเทศน์บ่อยๆ มันก็อย่างเฮาฮ้องเพลงน่ะ เฮาบ่อยๆ มันก็จะม่วนเอียกอะ คล่องดีอะ เออ มันจะคล่องดี นี่ก็ดีแล้วนะ แม่ว่าดีแล้วเหรอ เออ อันนี้นี่ อันนี้นี่มัดมือเลย มัดมือตี๋เลย จะไปถ่อมตั๋วกะท่าน โอ้ ท่านนี่ ตึงแต๊ ถ่อมตั๋วดีนะ ตึงแต๊ เฮาตึงแต๊ ยอมรับ เป๋นอย่างไหว้สาแน่ ขอบคุณ ความฮู้ก็ไม่มี ปริญญาก็ไม่ได้ เนี่ย 0998366322 เอามีเข้ามาแถม 5 นาที ท่านใดจะอู้จาก็ขอเจริญปอนโทรเข้ามา เตสน์ธรรมเมืองนี่เฮาก็ว่าไปต๋ามตั๋วหนังสือเนาะ ธรรมว่าอย่างใดเฮาก็เตสน์ไปต๋ามนั้น แล้วก็สรุปเหีย ก็ม่วนไปแหมอย่าง แต่อย่างธรรมบรรยายนี่ โห เฮาก็ว่าไปหลายๆ อย่างอะ คนเอามา เจ้า กราบนมัสการเจ้า อยู่ตี้ไหน โอ้ ม่วน ม่วน แม่ขันแก้ว เอ้ย อันนี้เจ้า อ๋อ แม่ขันแก้ว ขันแก้วป่าแดง ม่วนกั๋นเนี่ย แม่ขันแก้วว่าถ้าโทรติดนี่จะถามสักกำว่า ถ้าพระครูจะเตสน์วันใด อันนี้ได้ยินวันนี้ แล้ว พอดี วันนี้มันได้ตั้งตั๋ว โอ้ ม่วน ม่วน มันได้ตั้งตั๋ววันนี้ เออ วันจันทร์ 25 ปู้นแหมกำนะแม่ เจ้า ถ้ามีหยัง โอ้ นะ ตะวาก็โทรบ่ติด เออ เนาะ ฝนตกก่อ ตะวาก็โทรบ่ติดเนาะ เมืองฝางฝนตกก่อ เออ อย่างตี้ท่านบอกว่าแม่ปฏิบัติตั้งแต่โควิดมานี่ตลอดละ มัน เออ ดีก่ะ ดีก่ะ เจ้า วันโกนแม่ก็นุ่งขาวห่มขาวละ ตั้งแต่โควิดมานี่ตลอดอะ โอ้ จนเถิงวัน ดีละ อ๋อ จนเถิงบ่าเดี่ยวเนี่ย จนเถิงออกพรรษาแล้วก็ปฏิบัติตลอด โอ้ ดี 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 เอาปฏิบัติไปเรื่อยๆ เนาะแม่เนาะ เจ้า ฝนตกก่อ เอาคนเดียว แม่ เอาใผตึงเอาเฮาเนาะ เออ เอา สา ธุ คนเดียวตึงบ่ได้ อยู่ดีมีสุข อ่ะ เจริญปอน 0998366322 เอ้า มีเข้ามาแถม 5 นาที จันทร์หน้าจะเอามหามูลนิพพานสูตรมาเตสน์ เจริญปอน รอบสองเน้อ ว่าจะได้รอบสอง ตุ๊เจ้าบ้านนอกกะ เน้อบ้านนอก พระภูธร พระภูธร ก็เจ้าเผือกก็อยู่ในป่า เนาะ เออ พระภูธร อันเนี้ย จ้างเผือกมีในป่า เนี่ย บ้านนอก บ้านนอก สาธุเน้อ เออ โมทนา ที่มา เตสน์หื้อฟังนี่นะ ชินนานี่ โอ้ เป๋นบุญแล้ววันนี้นะ เอาธรรมมหามูลนิพพานสูตร ก็จะเลียบตั้งวันพูกกั๋นเนี่ย ได้เลียบธรรมตั้งวันพูกไปอะ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู โอ้ แม่ได้ฟังอยู่บ่าเดี่ยวเนี่ยท่าน แม่อยู่ไหน โอ้ ดีมากๆ เจ้า ท่านเตียวธรรมได้ดี แม่เข้าใจ๋ดีเหรอ ป่าลานกะ ป่าลานกะ อ๋อ แม่ก้อยนะเจ้า อ๋อ แม่ก้อย แม่ก้อย ป่าก้อยสุพรรณ เจ้า แม่ฟังกู้ต๋นกู้องค์อะ วันนี้อยู่ได้ ได้ฟังท่าน แม่ได้โทรหา เออ นี่มาแตนเปิ้นนะวันเนี้ย เจ้า โอ้ ดีเหรอ ก็นี่ท่านเทศน์ตลอดเลย เออ โอ้ บ่ได้ใหญ่ โอ้ บ่ได้ ขอเมตต๋า เออ เมตต๋า กู้ต๋นกู้องค์ถ้าเป๋นเทศน์ธรรมนี่นะ เออ มันตึงดีหมดอะท่าน เมตต๋าโยม กำขอเอาสองผูกเปาะในปี๋นี้นะ อ๋อ ยินดี พอละ เออ ฟังต๋นอื่นเปิ้นเนี่ยเนาะ ไหว้สานะเจ้า พระครู ยินดีเน่อแม่เน่อ เจ้า อ๋อ เออ เอาท่านสุดท้าย เจริญปอน เจริญปอน ท่านพระครู ม่วนดี โทรจากไหน อันนี้บ้านขุนลาวเจ้า อ๋อ ขุนลาว อันเวียงป่าเป้าอะ หึ เจ้า เออ ฝนตกก่อเดี๋ยวนี้ เดี๋ยวนี้เอื้อนละ เจ้า ตกอยู่ เย็นละเนาะ เจ้า เจ้า เย็นละ เออ ฟังเตสน์ธรรมเมือง อันนี้เจียงฮายผสมเจียงใหม่นะ ทำนองนี่นะ เจ้า ผสมกั๋นนะ ม่วนลูก เออ เจ้าก็บ่เกยได้ยินกำเตื้อ ท่านพระครู เออ เตสน์ธรรมเมือง ก่ำลังได้ยินวันนี้ เออ นกก็บ่เป๋น เหนก็บ่ใจ้อะ เออ ม่วนอยู่ ม่วนอยู่ เจียงใหม่ผสมเจียงฮายอะ เจ้า เจ้า เจียงใหม่ทำนองเปิ้นม่วนอย่า บ่โต้เปิ้นเอื้อนเปิ้นหยัง พอตุ๊น้องตุ๊หยังเปิ้นเตสน์ แต่ละวันเปิ้นเตสน์ม่วน ม่วน ม่วน ม่วนอยู่อะ ของเฮานี่ไปมันแข็งไปหน่อย เจ้า เสียง เจ้า ยินดีเน่อ เจ้า เจ้า เออ เฮาก็ฮู้ตั๋วเองน่ะนะ เฮาฮู้ตั๋วเองนะ เฮาเถิงบ่เตสน์อะ เอาละ ญาติโยม ขอบคุณก๋ำลังใจ๋ ก็พัฒนาต่อไป ก็ในรอบปี๋เนาะ ก็เตสน์แหมพูงก็วันจันทร์ปู้นนะ วันจันทร์ตี้ 25 มหามูลนิพพานสูตร สำหรับวันนี้ขอบคุณทุกท่าน โทรบ่ตันบ่เป๋นหยัง ไว้โอกาสหน้า โจคดีมีชัย ขอบคุณทุกสถานี อายุ วัณโณ สุขัง พลัง